인천시가 20일 수봉공원에서 월남전 참전기념탑 준공식을 개최했습니다. 월남전 참전기념탑은 세계평화와 자유민주주의를 소호하고 월남전 파병 참전용사들의 숭고한 희생정신을 기리고자 건립했습니다. 주탑의 높이는 월남전 파병기간인 8년 8개월의 의미를 담아 8.8m로 하고 인천지역 출신 월남전 참전용사 1만 1,500명의 이름은 명각비에 새겼습니다. 한편 인천시는 민선 6기 호국보은도시 선포일에 보은전담조직을 확대하고 관련 보은정책을 추진하고 있습니다.